สวัสดีค่ะเพื่อนๆ หลังจากเก็บของขนย้ายแล้วเรียบร้อย เฮาก็มาเฮ็ดความสะอาดกันเนาะจ้ะเนาะ ตามระบบตามระเบียบ ขนย้ายแล้วก็เฮ็ดความสะอาดพี่น้อง ดูดฝุ่นแล้วก็ถูพื้นบัดนี้ อะไร Vil du vaske dine håndklæder? Ja. Du kan lige så godt nå, for Martin, han skal jo først komme senere. Bare vask på 1 time, eller hvad? Ja, 40 minutter. Hvad? 40 grader. Ja, 40 grader, okay. พ่อบ้านเพิ่นสิเอาผ้าไปซักพี่น้อง เพราะว่าอันลูกชายเพิ่นสิมาเลิก บ่ทันได้เลิกงานกันนะ เพิ่นว่าก็โอเค มีเวลาซักผ้าก่อนค่ะ เอาของออกแล้วออกก็ใหญ่กว้างปานศาลาวัดพี่น้อง แต่อยู่ อยู่มา 22 ปีก็เสียดายคือกัน เสียดาย เสียดายบ้าน บ้านสวย บ้านงาม บ้านอยู่เย็นเป็นสุข อยู่มา 22 ปีพี่น้อง อยู่ก็ซื้อบ้านก็บ้านใหม่คือกันนะ บ้านใหม่เอี่ยมอ่องใหม่สดๆ จริงๆ จ้ะ เป็นบ้านมือหนึ่งเนาะ มือแรก อันนี้บ้านมือสองเพิ่นซื้อ นี่เป็นบ้านมือสองเพิ่น สิไปอยู่ สิย้ายเข้าไปเป็นบ้านมือแรกจ้ะพี่น้อง อยากจั่งติดตามนะคะ จั่งติดตาม บ้านหลังใหม่สิงามสิแบบใดจั่งใดก็ Hvordan fanden skal jeg komme? Ja. Det har steget, det har 1 krone i dag. Hvorhen? ไปแล้ว บ๊ายบาย Og du står op der, ไม่เป็นไร Jo. Eller gå låne og stuen der. แล้วเวียกแล้วงานแล้วก็ อันนี้ก็อาหารกล่องค่ะเพื่อนๆ เอ้ย นี่อาหารกล่องค่ะ เปิดขึ้นมาอาหารกล่อง นี่กินจั่งซี้ล่ะง่ายๆ พี่น้อง นี่จ้ะ อันนี้ก็เป็นอันเฟรนช์ฟราย แล้วก็อันไส้กรอก ไส้กรอก แล้วก็มีหอมแดงเนาะจ้ะเนาะ หอมโรย โรย เฮามากินกันจ้ะพี่น้อง กินจั่งซี้ล่ะง่ายๆ เครื่องครัวเครื่องหยังก็บ่มีแล้วจ้ะ มื้อนี้มาดามก็ฝากท้องไว้กับกล่องนี่เด้อจ้ะเด้อ กล่องอาหารสำเร็จรูปจ้า สาเหตุที่ต้องสั่งอาหารมากินมื้อนี้ก็เพราะว่า วันนี้เป็นการโยกย้าย อันของที่ว่าเพิ่นมาขนเอานะจ๊ะเนาะ เครื่องครัว อุปกรณ์ที่ว่าเฮ็ดอาหงอาหารมื้อนี้ก็บ่มีแล้วจ้า เพราะว่าเพิ่นมาขนไปหมดแล้วนะจ๊ะเนาะ พอดีเฮ็ดงานแล้วเรียบร้อย เก็บของขนย้ายเสร็จสรรพเรียบร้อยแล้ว ก็เฮ็ดความสะอาดใหญ่ให้เจ้าของเพิ่นที่สิเข้ามาอยู่เนาะจ้ะเนาะ มาดามก็เลยต้องสั่งอาหารมาประทังชีวิตก่อนจ้า มื้อนี้ก็เมื่อยหลาย เมื่อยแฮง นั่งพัก กินข้าวกินน้ำแล้วก็สิไปต่อจ้ะพี่น้อง ฝากติดตามแหน่เด้อจ้ะเด้อ มาลุ้น มาซอยกันลุ้นว่าบ้านใหม่ของมาดามนี่ จะสวยไหม สิเป็นตาอยู่บ่ อิหยังบ่ เฮา มาติดตามไปพร้อมๆ กันเนาะจ้ะเนาะ สาเหตุที่มาดามต้องกินข้าวกล่องมื้อนี้ก็เครื่องครัวบ่มีจ้ะพี่น้อง เครื่องครัวไม่มี เพิ่นขนไปแล้ว ขนไปแล้ว 9 โมงเช้าพ้อกันมื้ออื่น พรุ่งนี้ 9 โมงเช้านะคะ เขาจะเอากุญแจมาให้เข้าบ้าน มื้ออื่นเฮามาลุ้น เฮามาเบิ่งกัน บ้านมาดามสิเป็นตาอยู่บ่ เนาะจ้ะเนาะ เป็นบ้านใหม่จ้ะพี่น้อง แต่ว่าบ้านหลังนี้ก็เป็นบ้านมือสองเนาะจ้ะเนาะ ตอนที่เข้ามาอยู่ ตอนที่ย้ายเข้ามาอยู่ก็เป็นบ้าน ซื้อบ้านมือสองจ้ะพี่น้อง อันนี้ไปซื้อใหม่กับบ้านใหม่นะ บ้านใหม่ บ้านอยู่เมืองไทยก็ใกล้สิเสร็จแล้ว ใส่หน้าต่างแล้ว ใส่ประตูแล้ว เฮ็ดห้องน้ำห้องหยังใกล้สิแล้วแล้วพี่น้อง ประมาณเดือนกรกฎาก็เสร็จเนาะจ้ะเนาะ บ้านหลังใหม่ที่เดนมาร์กนี่ก็เรียบร้อยมื้ออื่นจ้ะ พ้อกันเนาะจ้ะเนาะ